10月28日、日曜礼拝を始めたいと思います。主はアブラハムに言われた。あなたはあなたの土地、あなたの親族、あなたの父の家を離れて、私が示す地へ行きなさい。そうすれば、私はあなたを大いなる国民とし、あなたを祝福し、あなたの名を大いなるものとする。あなたは祝福となりなさい。私はあなたを祝福する者を祝福し、あなたを呪う者を呪う。地のすべての部族があなたによって祝福される。一緒に賛美しましょう。新漢日3章から438番、恵みに満たされ。私は天地の作り主、全能の父である神を信じます。私はその一人子、私たちの主イエス・キリストを信じます。主は聖霊によって宿り、乙女マリアから生まれ、ポンテオ・ピラトのもとで苦しみを受け、十字架につけられ、死んで葬られ、黄泉に下り、3日目に死人のうちからよみがえり、天に昇られました。そして全能の父である神の右の座に座しておられます。そこから来られて生きている者と死んでいる者を裁かれます。私は聖霊を信じます。清い行動の教会、生徒の交わり、罪の許し、体のよみがえり、永遠の命を信じます。アーメン。礼拝のために私たちを対応して拡散する幹事さんの対応命がございます。 하나님의 은혜에 감사를 드립니다. 神様の恵みに感謝を捧げます。 하나님을 떠나 죄 가운데 빠져 神様を離れて罪の中に入り 죽을 수밖에 없었던 저희들을 살려주시기 위해 死ぬしかない私たちを生かすために 한
그리스도를 보내주신 하나님께 감사드립니다. キリストを送ってくださった神様に感謝を捧げます。 예수가 그리스도이심을 믿은 イエスがキリストになるということを信じる 주의 자녀들을 인도해 주시사 主の子供たちを導いてくださり、 예배드릴 수 있는 축복 주신 하나님, 礼拝を捧げられる祝福をくださった神様、 오직 하나님께만 집중하며 예배드리도록 인도하여 주시옵소서. ただ神様に集中し礼拝捧げるよう導いてください。 그리고 우리가 연약함을 아시고 そして私たちの弱さをご存知の 성령 충만을 약속하셨사오니 聖霊10万も約束してくださったので、 우리 모두에게 성령의 충만함을 주셔서 私たちすべてに聖霊10万をください。 현장 살리는 자들과 세워주시옵소서. 現場を生かすものに立ててください。 또한 말씀을 통해 また御言葉を通じ 모든 응답과 해답을 받는 날이 되게 하시고 すべての答えと回答を受ける日になるようにして、 하나님의 언약과 계획을 발견하여 神様の契約と計画を発見し、 그 언약 속에 우리 모두가 들어가게 하옵소서. その契約の中に私たちすべてが入るようにさせてください。 또 미션 아트교회 모든 렘넌트들이 またミッションライフ協会のすべてのレムナントたちが 영적 성스러 자라게 되기를 기도합니다. 霊的サミットに育つようにお祈りいたします。 말씀을 증거하시는 목사님께 御言葉をメッセージをする牧先生に、 오직 성령 충만함을 우리에게 풀어주시사 ただ聖霊10万と5つの力を増し加えて、 가시는 곳마다 하나님 나라가 임하게 하옵소서. 行くところどころに神様の国が望まれるようにしてください。 감사드리며 이 모든 말씀을 예수 그리스도의 이름으로 기도합니다. 感謝しつつ、このすべてのことをイエス・キリストの名前によってお祈りいたします。アーメン。与えられる神様の御言葉は、コロサイ人の手紙2章6節から10節まで、イーソゲ、オギドン7時お願いします。あなた方はこのように主キリストイエスを受け入れたのですから、彼にあって歩みなさい。キリストの中に根ざし、また立てられ、また教えられた通り信仰を固くし、倒れるばっかり感謝しなさい。難しい魂ごとの哲学によって彼の虜にもならぬよう注意しなさい。それは人のいい伝えによるもの、この世の幼稚な教えによるものであって、キリストによるものではありません。キリストのうちにこそ神に満ちたこの性質が形をとって宿っています。そしてあなた方はキリストにあって満ちているのです。キリストはすべての支配と権威の頭です。一緒に賛美しましょう。新漢日3章からこれ約39番、主イエスの前によって。主
ストで幸せな人、キリストで幸せな教会という会とで佐々木誠一先生。今日の結論は、誰かが日本学教会を見たときに、あ、ここはキリストがあるなと思える教会を築き上げていきましょうということです。 오늘의 결론은 누군가가 미션 라이프 교회를 방문했을 때, 아, 여기에는 그리스도가 계시다라고 생각이 드는 그런 교회로 세워갑시다라는 것입니다. 私たちはキリスト者ですから、私たちを見るとキリストが見えないといけません。 우리들은 크리스찬이기 때문에 우리들을 보고 그리스도가 보여지지 않으면 안 될 것입니다. また、キリスト教会に来たのですから、キリストが見えないといけないです。 또한 그리스도 교회에 왔다면 그리스도가 보여져야 할 것입니다. なのにそうじゃないことが時々あります。 그럼에도 불구하고 그렇지 못할 때가 있습니다. 時々あることもあるし、ずっとそうだということもあります。 그것이 때로 그럴 때도 있고 계속 그럴 때도 있습니다. それはとてもおかしなことであるし、もったいないことだと思います。 이것은 매우 이상한 일이며 매우 안타까운 일입니다. というわけで今日は一番基本的なことですけれども、キリストを悟り、ただキリストとなっていく恵みをもう一度確認したいと思います。 그렇기 때문에 오늘은 제일 기본적인 그리스도를 깨닫고 오직 그리스도가 되어지는 은혜를 다시 한번 확인하고자 합니다. さて、幸せとは何だろうというふうに人に聞いてみると、それぞれ自分の好きなこととか自分が心地よいことを挙げる人があります。 그럼 행복이 무엇인가요? 라고 사람들에게 질문을 하면 각자 자신이 좋아하는 것이나 자신에게 편안한 것을 말하는 사람들이 많이 있습니다. 美味しいものを食べるとか、家族でゆっくり過ごすとか、趣味に没頭している時が幸せだとか、 맛있는 음식을 먹는 것이라든지 가족과 여유로운 시간을 보내는 것이라든지 취미생활에 몰두할 때가 행복하다라고 하기도 합니다. でもそれらは表面的なものであって、ともするとあっという間に崩れてしまうものでもあります。 하지만 이것들은 매우 표면적인 것이라 자칫하면 한순간에 무너져 버리는 것들입니다. 私たちはもっと根本的な幸せに目を留めて生きるべきです。 우리들은 더 근본적인 행복에 주목하며 살아가야 할 것입니다. 人にとって根本的な幸せは神様と共にいることです。 사람에게 있어서 근본적인 행복은 하나님과 함께하는 것입니다. なぜなら人はそのように作られたからです。 왜냐하면 사람은 그렇게 창조되었기 때문입니다. 他の動物とは違って人間は霊的な存在として神様とコミュニケーションを取ることができます。 다른 동물과 달리 사람은 영적인 존재라 하나님과 교제하며 살도록 만들어졌습니다. ですから神様と交わるときに人間は最も人間らしい幸せな時間を過ごすことができるのです。 그러므로 하나님과 교제할 때 사람이 사람답게 행복한 시간을 보낼 수 있습니다. どんなにお金があってもどんなに楽しいことがいっぱいあっても神様から離れていればいずれ虚しくなるでしょう。 돈이 아무리 많다 해도 아무리 재미있는 것들이 많이 널려져 있다 해도 하나님을 떠나 있다면 언젠가는 공허하게 됩니다. 反対に神様を知り神様と共に生きる人はたとえいろんな問題に直面していたとしてもいつも感謝にあふれて幸せです。 반대로 하나님을 알고 하나님과 함께 살아가는 사람은 예를 들어 많은 문제를 직면한다 해도 항상 감사가 넘치고 행복합니다. ヨセフは奴隷でありながら成功者であり 요셉은 노예이면서도 성공자였고 ダニエルは殺されそうな時にいつも通り感謝を捧げる。 다니엘은 죽음을 당할 것 같은 순간에도 항상 그러했던 것처럼 감사로 기도했으며 パウロとシラスは鞭で打たれて牢に入れられた時に賛美しました。 바울과 실라는 채찍질을 당하고 옥에 갇혔을 때도 찬양을 했습니다. そして皆勝利して神様の働きを体験しました。 그리고 모두 승리하고 하나님의 역사를 체험했습니다. 幸せとは境遇によって決まるのではなく
神様とつながっているかどうかによって決まります。 행복은 환경에 의해서 결정되는 것이 아니라 하나님과 연결되어 있는지 그렇지 않은지에 의해 결정이 됩니다. そしてその神様に会うための方法がキリストです。 그리고 이 하나님을 만나는 방법이 바로 그리스도입니다. 人は神様から離れて暗闇の中に閉じ込められてしまった。 사람은 하나님을 떠나 흑암 속에 갇혀버리고 말았습니다. 悪魔に支配されてしまったので、自分の力で神様のところに戻ることができません。 사단의 지배를 받게 되어 자신의 힘으로는 하나님의 곁으로 돌아갈 수 없게 되었습니다. 霊的な知識が暗くなったので、神様を知ることもできなくなりました。 영적인 지식이 어두워져 있기 때문에 하나님을 알 수도 없게 되었습니다. それで神様ではないものを神様のようにして拝むようになりました。 그래서 하나님이 아닌 그런 것에 하나님인 것처럼 숭배하고 말았습니다. そういう私たちに神の霊である聖霊が働いて初めて私たちは神様を知ることができるようになります。 하나님의 영인 성령이 역사해 주심으로 인해서 처음으로 우리들은 하나님을 알 수 있게 됩니다. 神様は神様に帰るための方法としてキリストを用意してくださいました。 하나님께서는 우리들이 하나님께로 돌아오는 방법으로 그리스도를 준비해 주셨습니다. キリストが私たちの罪、呪い、すべての問題を背負って十字架で死んでよみがえられました。 그리스도께서는 우리들의 모든 죄와 저주 그리고 모든 문제를 짊어지시고 십자가에서 죽으시고 다시 살아나셨습니다. それを信じ受け入れる人は罪から解放されます。 이 사실을 믿고 받아들이는 사람은 죄에서 해방됩니다. 罪から来るいろんな問題、呪いから解放され新しい命に生きることができます。 죄에서 시작되는 여러 문제와 저주에서 해방이 되며 새 생명을 살 수 있게 됩니다. 先週の御言葉にアブラムは主を信じた、それが彼の義と認められたという言葉がありましたが、 지난주 말씀에 아브라함이 여호와를 믿으니 여호와께서 이를 그의 의로 여기시고라는 구절이 있었습니다. このキリストによる救いの契約を信じ受け入れる人は 이 그리스도로 인한 구원의 약속을 믿고 받아들이는 사람은 その契約の中に入って救われ 이 계약 속에 들어가 구원을 받고 義と認められます。 의로 여겨집니다. キリストは全ての問題の解決者なので、このキリストの中に入れば入るほど私たちは自由になり幸せになっていきます。 이 그리스도는 모든 문제의 해결자이시기 때문에 이 그리스도 속에 들어가면 들어갈수록 우리들은 자유로워지며 행복해집니다. それぞれ持っている過去の傷や問題から解放されていきます。 우리 개개인이 갖고 있는 과거의 상처나 문제에서 자유로워집니다. 霊的問題だけでなく精神的な問題であるとか肉体的な問題、 영적인 문제뿐만 아니라 정신적인 문제 그리고 육체적인 문제 生活の問題など神から離れた呪いから来る全ての問題から解放されるようになります。 이 생활적인 문제 등등 하나님을 떠난 저주에서 오는 모든 문제에 해방이 됩니다. たとえ問題にあったとしてもその問題を通して神様の働きを体験していきます。 예를 들어서 문제에 봉착한다 해도 그 문제를 통해 하나님이 역사해 주시는 것을 체험하게 됩니다. ですからそれはもはや呪いではなく祝福の中に伝えているということです。 그렇기 때문에 이미 그것은 저주가 아닌 축복 속으로 이동하는 길이 되는 것입니다. だから私たちはキリストだけで幸せだし、またキリストで十分だし、キリストが全てです。 그러므로 우리들은 그리스도만으로 행복하고 그리스도로 충분하며 그리스도가 전부가 되는 것입니다. キリストが全ての問題、全ての答えだというふうに結論を出して日々キリストを発見してキリストに根ざしていきましょう。 그리스도가 모든 것의 답이라는 결론을 내리고 매일 그리스도를 발견하며 그리스도의 뿌리를 내립시다. 私たちはもうすでにキリストを知っていますけれども、もっと大きな世界があります。 우리들은 이미 그리스도를 알고 있는데 이것보다 더 큰 세상이 있습니다. キリストは私たちが捉えることができないほど、捉えきれないほど大きなお方です。 그리스도는 우리들이 인식하지 못할 정도로 아주 큰 분이십니다. エペソ
エペソ人への手紙3章の17節から19節にはこんな御言葉があります。 에베소서 3장 17절에서 19절에는 이런 말씀이 있습니다. エペソ3章の17節からです。 에베소서 3장 17절에서 19절입니다. 信仰によってあなた方の心の内にキリストを住まわせてくださいますように。そして愛に根ざし愛に基礎を置いているあなた方が 믿음으로 말미암아 그리스도께서 너희 마음에 계시게 하시옵고 너희가 사랑 가운데서 뿌리가 박히고 터가 굳어져서 すべての生徒たちと共にその広さ、長さ、高さ、深さがどれほどであるかを理解する力を持つようになる。 능히 모든 성도와 함께 지식에 넘치는 그리스도의 사랑을 알고 그 너비와 깊이와 높이와 깊이가 어떠함을 깨달아 人知をはるかに超えたキリストの愛を知ることができますように。 하나님의 모든 충만하신 것으로 너희에게 충만하게 하시기를 구하노라. そのようにして神の満ち溢れる豊かさにまであなた方が満たされますように。日々キリストとその愛がどれほど大きく価値あるものなのか、それを悟ってその祝福の中に入っていきたいと思います。 매일 그리스도와 그 사랑이 얼마나 크고 가치 있는 것인가를 깨닫고 그 축복 속으로 들어가기를 원합니다. そのようにしてキリストに満たされていくと、神様はその人を通して神様の働きを行ってくださるようになります。 그렇게 그리스도가 채워져 가면서 하나님은 그 사람을 통해 하나님의 역사를 일으키십니다. 私たちがマイナスからプラスへ、過去のマイナスからゼロですね、過去の暗闇から解放されるだけでなく、 우리가 이 마이너스에서 영으로 무로 돌아오는 것처럼 과거의 상처에서 회복되는 것 같이 癒されるだけでなく、 치유받는 것뿐 과거의 상처에서 치유받는 것뿐만 아니라 大きなプラスへ、 큰 플러스로 霊的サミット、 영적인 서밋, 技能のサミット、 기능의 서밋, 文化のサミットになって、 문화의 서밋으로 세워져서 この世の闇を光に変える神様の働きをするようになります。 이 세상의 어둠을 바꾸는 하나님의 일을 하게 되는 것입니다. それは神様と同じ心になって神様と共に働くことである。 그것은 하나님과 같은 마음이 되어서 하나님과 함께 일하는 것으로 必ず実現する契約の旅程を歩むことである。 반드시 실현될 계약의 여정을 걸어가는 자로 本当にこの人生を歩んでよかったなと思える、そのような価値ある人生となっていきます。 진짜 이 인생을 살아서 다행이다라는 생각을 하는 그런 가치 있는 인생이 되어가는 것입니다. さて、そのようにキリストを見出した幸せな人が集まったのが教会です。 이렇게 그리스도를 발견한 행복한 사람이 모이는 곳이 바로 교회입니다. ですから教会とは誰かが教会の扉を開けて入ってきたときに、ここにはキリストがあるなと感じる、そういう存在でなければいけません。 그러므로 교회는 누군가가 교회 문을 열고 들어왔을 때 이곳은 그리스도가 계신다고 느껴지지 않으면 안 될 것입니다. ここで、どういう教会であるべきかをちょっと考えたいと思います。 여기에서 우리들은 어떤 교회로 세워져야 할지 그 이미지를 그리고자 합니다. 教会といったときにどんなイメージがあるでしょうか。 교회라고 하면 어떤 이미지가 떠오르시나요? なんか閉鎖的で冷たい感じがする。 어떤 폐쇄적이고 차가운 느낌? そんな教会だったら全然ダメだと思います。 그런 교회라면 완전히 틀렸다고 생각합니다. 教会は何かギスギスしたところであるとか、何か圧迫するようなところではなくて、温かな愛にあふれる場所であるべきだと思います。 교회는 무엇인가 메말린 곳, 그런 무언가가 나를 압박하는 그런 답답한 곳이 아닌 따뜻하고 사랑이 충만한 장소여야만 합니다. 神は愛であり、私たちには人知をはるかに超えたキリストの愛があるのですから、教会に愛があるのは当然です。 하나님은 사랑이시고 우리들은 사람이 알지 못하는 그리스도의 사랑이 있기 때문에 교회는 사랑이 있는 것이 당연합니다. ただちょっと注意しなければいけないことがあります。 하지만 이것에 주의하지 않으면 안 될 것이 있습니다.
それはその愛がどこから来るのかということです。 그것은 이 사랑이 어디에서 온 것이냐라는 것입니다. 教会の人はみんないい人で温かいな、そのように思える教会だったとしても、 교회 사람들은 모두 좋은 사람이고 따뜻하다 그렇게 느껴지는 교회였다고 해도 もしそれが神の愛ではなく人間的な愛であったとしたら、教会としては全く意味がありません。 만약 그것이 하나님의 사랑이 아닌 인간적인 사랑이었다면 교회로서 전혀 의미가 없는 것입니다. ミッショナル教会に誰かが来たときに、ここの人たちはいい人たちだなで終わってしまったとしたら失敗です。 미션라이프 교회에 누가 왔을 때 여기 있는 사람들은 다 좋은 사람들이네 라고 그것에 끝난다면 실패인 것입니다. ここは世の集まりとは何か違う。 여기는 세상이 모임과는 뭔가가 달라. 命がある。 생명이 있어. キリストの愛を感じる。 그리스도의 사랑이 느껴져. ここにはキリストがある。 여기에는 그리스도가 있다. そのような教会にしたいと思います。 이런 교회로 만들어 가기를 원합니다. いくつか同じような話をしたいと思います。 몇 가지 같은 이야기를 나누고자 합니다. 私は教会に来られた未信者の方から、今日は心が洗われるような思いがしましたと言われると、実はちょっとがっかりします。 저는 교회를 찾은 미신자로부터 오늘 마음이 깨끗해지는 느낌이었습니다 라는 말을 들었을 때 사실 조금 실망스러웠습니다. キリストが分かりました。 그리스도를 이해했습니다. 救いが分かりましたと言ってほしいんですけれども、 구원을 이해했다라는 말을 듣고 싶은데 なんとなく神聖な雰囲気で宗教っぽい体験をしただけではあまり意味がありません。 왠지 모르게 뭐 신성한 기분이 들었다는 그런 종교적인 체험은 별 의미가 없는 것입니다. もちろん教会は神聖であるべきなんですが、 물론 교회는 신성한 곳이어야만 합니다. たとえ多少ごちゃごちゃしていたとしても、 예를 들어 다소 오합지졸처럼 보이기는 해도 問題のある病んだ人がいたとしても、 문제가 있는 병든 사람이 있다고 해도 キリストが明確で 그리스도가 명확하고 救いの御業が明らかにされる場所であることが大事です。 구원의 역사가 뚜렷이 일어나는 장소라는 것이 중요한 것입니다. イエス様の周りに遊女や主税人が集まっているのを見て、パリサイ人はイエス様を非難しました。 예수님 주변에 창녀나 세리가 모이는 것을 보고 바리새인들은 예수님을 비난했습니다. 普段パリサイ人の方が宗教的で清らかな尊敬される生活をしていました。 평소 때부터 바리새인들은 종교적으로 정결하고 그리고 존경받을 만한 생활을 하고 있었지만 しかしパリサイ人は神様の御心から遠く離れ、 하지만 그들의 마음은 하나님을 멀리 떠나 逆に遊女や主税人はキリストのすぐそばにいました。 반대로 창녀들이나 세리는 그리스도 바로 곁에 머물러 있었습니다. 見た目はパリサイ人の集まりの方が清らかで、 겉으로 보면 이 바리새인들은 외관으로 분위기가 보기 좋지만 イエス様の集まりはとてもごちゃごちゃして汚れたような感じでしたけれども、 예수님 주변에 굉장히 오합지졸들만 모인 그런 엉망진창인 모습이었지만 でも神様が喜ばれる教会はそのイエス様の集まりの方でした。 하지만 하나님이 기뻐하시는 그리스도의 교회 모임은 바로 예수님의 주변이었습니다. 見かけの心地よさとか 보기 좋은 외관이나 雰囲気の良さではなく、 좋은 분위기가 아닌 キリストの働きが力強く現れることを大事にしておきましょう。 그리스도의 역사가 강하게 나타나는 것을 중요시하기를 원합니다. 最近は炊飯器もらって今なんか美味しい匂いがしてきています。 최근에 전기밥솥도 구입해서 지금 매우 좋은 향기가 나고 있습니다. とても感謝なんですけれども、教会の魅力は美味しいご飯ではなくキリストです。 매우 감사한 일이지만 이 교회의 매력은 맛있는 식사가 아닙니다. ゆくゆくは地域のランドマークになるような美しい教会が建てられることを夢見ていますが、 장래에는 지역의 랜드마크가 될 만한 그런 아름다운 교회당을 세웠으면 하는 바람이 있습니다만 また将来的にはさまざまな文化活動や
また福祉事業のできるそういう施設も作っていきたいと考えています。 그 먼 미래에는 다양한 문화 활동이나 복지 사업을 할 수 있는 그런 시설이 만들어지기를 원합니다. それでもそのようなものができたとしてもミッショナリー協会の最大の魅力はここにはキリストがあるんだ、 아멘. これだけでいきたいと思います。 그런 곳이 세워졌다고 해도 이 미셸라이프 교회의 최대 매력은 이곳에 그리스도가 계신 것입니다. 美しい賛美歌、かっこいい音楽も実現したいと思います。 아름다운 찬양과 멋진 음악도 실현되어 되기를 바랍니다. 教会に行くと素敵なお兄さんお姉さんがいる、ぜひそうなってほしいんですけれども、 교회 가면 멋진 형이나 누나가 있어 꼭 그렇게 되었으면 좋겠지만 教会の醍醐味はかっこよさや素敵な人たちではなくキリストです。 교회의 묘미는 멋있음이나 멋있는 사람들이 아닌 그리스도입니다. これから進んでいく私たちの教会がキリストが分かる教会、 이제부터 앞으로 우리가 나아갈 우리들의 교회가 그리스도를 이해하는 교회, キリストが感じられる教会となっていくと信じ、期待いたします。 그리스도를 느끼는 교회로 되어질 수 있기를 믿고 기대합니다. 今日の題名はキリストで幸せなもの、そしてキリストで幸せな教会ということですけれども、 오늘의 제목이 그리스도로 인해 행복한 사람, 그리스도로 행복한 교회입니다만 なぜ神様は教会というものを建てられたのでしょうか。 하나님은 왜 교회를 세우셨을까요? 神様が教会を建てられたのには意味があります。 하나님께서 교회를 세우신 데는 의미가 있습니다. 先ほども例に挙げたヨセフはやむを得ず一人で答えを受けました。 앞에서 예로 들었던 요셉은 어쩔 수 없이 홀로 응답을 받았습니다. たった一人でもできる、それも真理です。 단 한 사람이라도 가능합니다. しかし多くの場面で神のしもべたちはみんなで共に答えを受けます。 단 한 사람이라도 가능하다는 것이 진리입니다만 다른 장면에서 다양한 장면에서 하나님의 제자들은 다 같이 함께 응답을 받았습니다. マタイの福音書18章17節18節にはこのような言葉があります。 마태복음 18장 19절 20절에는 이런 말씀이 있습니다. 誠にもう一度あなた方に言います。あなた方のうちの2人がどんなことでも地上で心を一つにして祈るなら天におられる私の父はそれを叶えてくださいます。 진실로 다시 너희에게 이르노니 너희 중에 두 사람이 땅에서 합심하여 무엇이든지 구하면 하늘에 계신 내 아버지께서 그들을 위하여 이루게 하시리라. 2人か3人が私の名において集まっているところには私もその中にいるのです。 두세 사람이 내 이름으로 모인 곳에는 나도 그들 중에 있느니라. この御言葉は教会の決め事とか裁判に関して言われている文脈での言葉なのですけれども重要な真理を教えてくれます。 이 말씀은 교회의 결정이나 재판에 관해서 말씀하신 문맥의 말씀인데 중요한 진리를 가르쳐주고 계십니다. 裁判に関してというのは一人だけの証言では認められないけれども2人3人の証言は有効だとかそういう話です。 재판에 관해서는 한 사람의 증언으로는 인정될 수 없지만 두세 사람의 증언은 유효하다라는 말입니다. その話とつなげながらイエス様はもっと大きなテーマで語られました。 이것과 연결되어서 예수님은 더 큰 주제를 말씀하고 계십니다. それは2人3人が集まるところには特別な意味があってキリストがそこにおられるということです。 그것은 두세 사람이 모이는 것은 아주 특별한 의미가 있어서 그리스도가 거기에 함께 계신다는 것입니다. 2人3人が心を合わせて祈るならそれは叶えられます。 두세 사람이 마음을 합하여 기도를 하면 그것은 반드시 이루어집니다. もちろん個人でもキリストは共にいてくださいますし答えを受けますけれども 물론 개인에게도 그리스도가 함께 해주시며 응답을 주시지만 2人3人が一つの心で集まるところにはそこは明らかに特別だということです。 두세 사람이 한 마음으로 모이는 곳은 그것은 분명히 특별하다는 것입니다. ですから今心を合わせて
教会として祈り求めたいと思います。 그러므로 지금 마음을 하나로 합하여서 교회로서 기도로 간구하기를 원합니다. 私たちがキリストを感じられるようなキリスト者となるように、 우리들이 그리스도가 느껴지는 그런 크리스찬이 되기 위해서 またこの教会がキリストが感じられるようなキリスト教会となるように、 이 교회가 그리스도가 느껴지는 그리스도의 교회가 되어지기를, それをこれから生きていく当然の約束と信じて求めていきましょう。 이제부터 이것을 당연한 약속으로 믿고 간구하기를 원합니다. 教会に行くのが楽しくてしょうがない、そういう教会を作りたいと思います。 교회가 가는 것이 즐거워서 어쩔 줄 모르는 그런 교회로 만들어가기를 원합니다. それは楽しいイベントがあるからではなく、 이것은 즐거운 행사가 있어서여서가 아니라 素敵な人がいるからではなく、 멋진 사람들이 있어서가 아니라 キリストがあるからです。 그리스도가 있어서이기 때문입니다. 癒しがあるから、 치유가 있고 サミットがあるから、 서밋이 있는 契約の成就があるからです。 언약의 성취가 있기 때문입니다. 個人においても、また教会においても、キリストで満たされて、キリストで幸せな皆さんでありますように。 개인도 교회도 그리스도로 충만해져서 그리스도로 행복한 여러분이 되시기를 원합니다. お祈りします。 기도하시겠습니다. 神様、 하나님, キリストはすべての問題の解決者です。 그리스도는 모든 문제의 해결자입니다. 罪と死、呪いや滅びから私たちを解放し、 죄와 죽음, 저주와 멸망에서 우리를 해방해 주시고 新しい命の生活に変えてくださったことを感謝します。 새로운 생명의 생활로 바꾸어 주셔서 감사합니다. 私たちがただキリストとなるようにしてください。 우리들이 오직 그리스도가 되어지게 하옵소서. ミッションライフ教会がただキリストの教会となりますよう 미션 라이프 교회가 오직 그리스도의 교회가 되어지기를 기도합니다. に。イエス・キリストの皆によって祈ります。 예수 그리스도 이름으로 기도드립니다. 아멘. 아멘. 네, 一緒に賛美しながら、神様に捧げるものを捧げたいと思います。新韓日参照歌94番です。「
新韓日三章から501番の一節を歌ってから、献金と派遣祝福の祈りがございます。2節です。一節です。